สบายดีเด้อพี่น้อง มาเข้าครัวนำกัน มื้อนี้ก็เข้าครัวอีกแล้ว มาเฮ็ดอาหารว่างให้ลูกชาย เฮ็ดรอลูกชายว่าซั่นซะ เพราะว่าอีก 10 นาทีลูกชายก็สิเลิกโรงเรียนมาแล้ว พ่อเพิ่นเลิกงานแล้ว พ่อเพิ่นก็แวะไปรับพี่น้อง มื้อนี้ข้อยก็จะมาคั้นน้ำหมากเฟือง ถ้าเป็นภาษาลาวเด้อ แต่ถ้าเป็นภาษาไทยก็จะคั้นน้ำส้ม คั้นสดๆ แบบนี้เลยได้พี่น้อง อันเครื่องคั้นนี่ก็บ่เพบ่พังจักเทื่อ ตะกี้เนาะ เฮือนหลังนี้ก็เป็นเฮือนย่า บัดนี้ละผัวข้อยก็ซื้อเอาจั่งซี้นะ ย่าเพิ่นก็เอาปะไว้ให้ อันข้อยก็ถามเด้ ถามผัวว่าอันนี้ผู้ใดซื้อ ผัวก็ว่า ย่า แม่ข้อยอันเอามรดกให้เจ้าว่าซั่น เอาเป็นที่คั้นอันน้ำส้มว่าซั่นพี่น้อง แต่ว่าใช้ดี ใช้ดี ข้อยโยน ข้อยจักเฮ็ดอีหยังต่ออีหยัง เพื่อว่าอยากได้ของใหม่ มันก็บ่แตก มันก็บ่พัง ความว่ามันใช้ดีพี่น้อง แต่ว่ามันอาจจะแบบว่าใช้แฮงแด่จักหน่อย ต้องได้ใช้แฮงปั่น แต่ว่ามันก็โอเคเด้ เฮาก็แค่หมุนๆๆๆ มันก็แบบว่าใช้งานได้ดีหั้นนะ แต่ว่าถามว่าอยากได้อันใหม่บ่ อยากได้อันใหม่อยู่พี่น้อง อยากได้แบบอันที่แบบว่าเสียบปลั๊กแล้วก็กด แล้วเฮาเอาอันส้มหั้นนะไปวาง แล้วมันก็เฮ็ดงานของมัน เฮ็ดแบบว่าอัตโนมัติว่าซั่นซะ อยากได้ แต่ว่ากับผัวก็บ่ซื้อให้จักเทื่อ สงสัยข้อยก็ต้องได้ไปซื้อเอาเองล่ะพี่น้อง ไป แต่ว่าก็ต้องได้ไปจ่ายเงินเองจั่งซี้นะ มีแต่ว่าสิซื้อให้ สิซื้อให้ ถ้าผัวสิซื้อให้นี่ก็โดนเติบแล้วพี่น้อง จนฮอดขวบปีแล้ว ผัวว่ามันยังใช้ได้อยู่นะ อันใช้มือไปก่อน ก็หั้นใช้ดีแท้แล้วนะ โยนอันลงพื้นสามรอบสี่รอบก็ยังบ่แตกพี่น้อง น้ำส้มมื้อนี้ก็ค่อนข้างจะหวานเด้ แล้วก็อีกอย่างเนาะ เวลาข้อยซื้อมานี่ก็ ข้อยจะซื้อมาแช่ตู้เย็นไว้ประมาณ 3 หา 4 มื้อ เพื่อว่าให้มันอ่อน แล้วก็ให้มันประมาณว่ามันสุกงอมพู้นแหละพี่น้อง ถ้าหากว่าเป็นมะม่วงเนาะ มะม่วงก็ต้องประมาณม่วงแบบว่าม่วง มันมะม่วงสุกงอมๆ พู้นนะพี่น้อง มันค่อยหวานว่าซั่นซะ หลังจากนั้นที่ว่าข้อยจะเอามาคั้นนี่นะ ข้อยก็เอาไปล้างก่อนเด้ ล้างดีๆ แล้วข้อยจะค่อยเอามาคั้นเนาะ เพราะว่าเวลาเฮาคั้นหั้นนะ น้ำที่แบบว่าอันออกจากเปลือกส้มหั้นนะ มันก็สิไหลลงไปนำกันว่าซั่นซะ เพราะฉะนั้นแล้ว เฮาก็ล้างก่อนเพื่อความสะอาดว่าซั่นซะเนาะ แล้วก็ปลอดภัย เพราะว่าส้มมันก็พี่น้อง เขาเจ้าใส่สารเคมีหลายๆ ส้มทางนี้นะ บางบ่อนก็ว่าธรรมชาติ มันบ่ธรรมชาติเด้พี่น้อง เป็นพวกผลหมอกผลไม้ช่วงนี้นำเข้าแด่ เป็นของสเปนที่แบบว่าเขาจะปลูกอยู่ทางภาคใต้แด่จั่งซี้นะ แต่ว่าอันส่วนหลายกับข้าวกับน้ำทุกสิ่งทุกอย่างซื้อมาอย่าลืมล้างเด้อพี่น้อง เพราะว่าสารเคมีมันหลาย แล้วหลังจากคั้นน้ำส้มแล้ว แล้วข้อยก็จิมาอันนั้นเด้ อันนี้ก็เป็นอันอิหยังเกาะ